얘가 사실 숨은 애교 강자야. 저도 보여드릴게요. 나도 재연을 했어요. 제가 보여드릴게요. 살 탈 때. 으쌰. 아차차. 계속 그 효과음이 자꾸 나오는 거예요. 멜론 뮤직어였습니다. 트로피를 들고 언니가 찍고 있더라고요. 이거 뭐 어떻게 보여주고 싶었나 봐요. 갑자기 사진이야? 영상. 이게 올라왔어요. 뭔지 알아. 채연 언니가 그 이제 팬분들이랑 소통하는 커뮤니티 올렸는데 제가 진짜 보고 충격받았잖아요. 저 살이 이만한 건 줄 알았는데. 가만히 있어.